역시 우리 비주얼 장난 아니야. 지호 형이 진짜 심해요. 와우. 승부가 이겼는데. 인사드리겠습니다. 둘, 셋. 안녕하세요. 엠프센터입니다. 저희가 팬분들의 사랑에 보답하기 위해서 포토카드 콜렉티북을 만들어 보려고 합니다. 네, 저희 팀 이름은 쿠앤크. 쿠킹 크림. 저희 다 쿠잉크를 너무 좋아해가지고. 맞아요. 그리고 쿠잉크 좀 부숴버리겠습니다. 네, 바삭바삭하게 먹어보겠습니다. 자, 저희 팀 이름은 저 사랑하는 팬분들에게 필요한 존재가 되는 앰퍼샌드원. 귀엽고 멋있는 모습을 보여드리도록 하겠습니다. 정말 저희가 이 팀을 부숴보도록 하겠습니다. 기대해주세요. 오케이, 그럼 저희 팬분들의 마음을 알아보러 한번 가볼까요? Let's go! 내가 첫눈에 반한 앰퍼샌드원의 매력은? A, 비주얼. 오케이, 이건 뭐 이세요 이거. 음악은 물론 좋지만 첫눈에 반한 건 비주얼이 혹시 아직 안 됐나요? 저희는 기다리고 있었죠. 오케이. 그럼 하나, 둘, 셋 보여드릴까요? 하나, 둘, 셋. 에이. 저희는 뭐 긴 말 하지 않겠습니다. 저희는 설명을 하지 않고요. 여기 있잖아요. 자, 여기도 있어요. 이렇게 그냥 눈으로 보여드릴게요. 자, 이쪽 보고 한번 해보겠습니다. 하나, 둘, 셋. 저희는 좀 더 논리적으로 생각을 해봤는데 저희 첫 공개된 게 음악보다는 비주얼이었잖아요. 첫눈에 반한 거면 과연 저희 비주얼이지 않을까라고 생각해서 저희 비주얼을 한번 뽐내도록 하겠습니다. 역시 우리 비주얼 장난 아니야. Yeah, it's not a joke, not a joke. Not a joke. 저는 개인적으로 Someday 좋아해요. 왜냐면 너무 easy to listen to 그리고 뭔가 fun. 저는 Crazy Stupid Fun도 되게 친구들이랑 같이 뛰어놀면서 들으면 재밌는 노래라고 생각해서 코러스 한번 불러줄 수 있으세요? Crazy Stupid Fun 이게 되게 파티 같은 느낌이라서 맞아요. 운전하면서 친구들이랑 스피커에 음악을 크게 틀어놓고 이렇게 하는 상상이 가는데 내가 보이맨션에 들어간다면 A. 막내즈와 같은 방 쓰기 마카야 승모 B. 시애틀즈와 같은 방 쓰기 나캠든 카이렐 어렵네. 또 상위 디스커션 가실까요? 네. 뭐 자, 여러분 상이 끝났나요? 저희가 너무 오래 기다렸잖아요. 저희 지금. 끝났어요. 오케이. 그러면 하나, 둘, 셋. 에이, 당연히 우리지. 왜 그렇게 생각하셨어요? 저희는 그냥 깔끔해서 저희도 한 재미 해요. 잘생겼고. 저희는 한 13재미 하거든요. 한 재미보다는. 저렇게 받아신다고 진짜. 재미가 없는 것 같은데요? 보이맨션에서는 팬형 패션도 좋고. 그럼 저희 패션은 별로였나요? 예스 노 부탁드립니다. 그리고 저희랑 같이 하면 운동도 할 수 있어요. 그러니까 저희도 어필을 한번 해볼게요. 막내지잖아요. 아무래도 이제 항상 귀여움을 느낄 수 있다. 우리를 보면서. 그리고 너무너무 재밌다. 그리고 이제 우리 방은 약간 좀 프리스타일 느낌이잖아요. 뭔가 저기는 되게 빡빡하단 말이에요. 맞아요. 바닥에 먼지 떨어뜨려? 나가. 근데 저희는 그런 거 없습니다. 그냥 근데 궁금한 게 있는데요. 저희 4명 빼고 나머지 3명은 어떤 방을 쓰고 싶은지 물어보고 싶어. 질문에 안 나오는 3명. 진지하게 5년 동안. 5년 동안? 5년 동안. 나는 막내. 저쪽 방에 가면 와 진짜 깨끗하게 써야지 이게 생길까봐 무섭고 이 방으로 오면 마카야나 승모나 옆에서 너무 시끄러울 것 같아가지고 근데 저는 오히려 재밌는 게 나아요. 막내스! 그래서 막내자 하겠습니다. 오케이 지호! 솔직히 말해요. 왼쪽일 것 같긴 해요. It's okay. 우리 의견 중요하지 않습니다. 팬분들에게 제일 중요합니다. Please! 제 한번 팬분들이 이걸 추구한 이유는 못 듣죠? 궁금하다 근데. 댓글로 다 알려주세요. 저도 저 두 분이랑 한번 써보고 싶긴 해요 지금. 괜찮아요. Thank you! 네, 글리터 펜은 저희가 가져가도록 하겠습니다.
저 뭐 하나 있긴 해요. 유독 요즘에 멤버들이 코 고는 게 심해졌어요. 저는 요즘 안 골죠 근데. 지호 형이 진짜 심해요. 어느 정도냐면 진짜 심할 때 제 이 소리 듣고 한번 깬 적이 있었어요. 진짜로? 마카야는 원래 잠꼬대가 엄청 심했는데 코까지도 울어요. 이제. 제가 들은 거랑 비교해 드릴게요. 아니, 마카야는 이렇게. 긴 소리 아니야. 근데 지용은 고양이 같아. 신기하네. 한번 느껴보고 싶긴 하다. 그럼 오늘 다 같이 거실에서 자는 거예요. 아니 그건 싫어. 좋은데? 그렇지. 오케이, 그럼 다음 질문 가볼까요? 둘 중에 하나만 선택한다면 A. 지호에게 볼링 배우기. 넘버 2 B. 브라이언에게 농구 배우기. 애 농구도 배울 거면 나한테 배우는 게 나은데? 한번 디스커스 다시 가져볼까요? 오케이. 하나, 둘, 셋가 아니라 A. 우선 우리 지호는 운동을 다 잘하고요. 그래서 우리 팬분들이 이 지호를 보자마자 그냥 믿고 맡길 수 있지 않을까요? 브라이언도 믿고 맡길 수 있을까? 일단 사실 저는 이렇게 생각해요. 브라이언 형이 어쨌든 키가 제일 크잖아요. 그리고 브라이언 형이 이제 또 옛날에 농구 플레이어도 했었잖아요. 코치도 했잖아요. 그 경력이 좀 있지 않나? 그럼 한번 정답 그분 정답이 뭔지 볼까요? 정답. 아, 지용 볼링 그 정도 아니에요. 아니 뭔 소리예요? 이게 또 아직 팬분들이 브라이언 형의 농구 실력을 트러스트 못하는데 저의 볼링 실력을 이제 확실히 믿고 있는다는. 그리고 지호가 운동을 다 잘해서 믿고 볼 수 있는 약간 레슨? 맞습니다. 와, 아무튼 또 스티커를 얻었어요 저희가. 저희는 다 얻었어요 지금까지. 우후! 저희 뭘로 꾸밀 건지. 퀄리티 차이가 나겠네요. 둘 중에 하나만 선택한다면 시윤과 1시간 동안 롤러코스터 타기, 카이레가 1시간 동안 공포영화 보기. 마스킹 테이프가 달려있네요. 보이맨션을 보신 분들은 알겠지만 카이랑 제가 살짝 겁이 많이 없어요. 더 이상 지면 안 돼 우리. 카이 형 영화 볼 때 진짜 팝콘만 먹고 혼자 간단 말이에요. 그리고 쉬운 걸 롤러코스터 타면 추러스만 계속 먹을 거야. 하나 둘 셋. 제 의견은 뭐냐면 롤러코스터 타는 걸 좋아할까요? 공포영화 보는 걸 좋아할까요? 공포영화요. 그래요? 공포영화를 굉장히 못 보시는 분들이 생각보다 많죠. 롤러코스터 못하는 사람도 많아요. 저예요 저. 못하세요? 네. 오, 아쉽네. 장난이고 시훈 형은 다정한 퍼슨이잖아요. 그래서 뭔가 롤러코스터 타다가 막 무서워 막 이렇게 챙겨줄 수도 있다. 그 롤러코스터는 너무 빠르고 정신이 없어서 이게 챙겨줄 틈이 없어요. 그리고 1시간 동안 롤러코스터 타는 게 말이 안 돼요. 힘들어요. 너무 힘들어 솔직히. 그렇군요. 아니요, A로 가겠습니다. 아니에요. 저희는 뭐 그냥 저희 팀원을 믿고 그냥 나가는 겁니다. 맞아요. 한번 결과 볼까요? 야! 그 저희는 4개를 얻었고요. 여기는 우리 맨 처음 게 마카였지? 야, 우리 뭐 그 화가다, 야, 뭐. 화가야, 화가. 나는 일할 때 앰플사이드원의 노래를 듣는다. 하루를 시작할 에너지가 필요할 때, 하루가 끝나고 힐링이 필요할 때. 오케이, 회의 시작. 사실 2개 다 들으실 것 같긴 한데 굳이 하나를 고르자면 또 위버스에서 많이 본 거기도 하고. 준비됐죠? 하나, 둘, 셋. 에이. 그럼 가위바위보에서 진 사람이 B로 바꾸는 거 어때? 오케이. 그걸 왜냐면 이게 그래야 재밌잖아. 오케이 안 넘진다 가위바위보. 예! 오케이 저희 B로 가겠습니다. B 오케이. 하나 둘 셋. 예! 아무래도 이제 온앤온 노래가 되게 파워풀하고 처음 시작할 때부터 띠르링 하면서 이제 그 하루를 시작할 수 있는 파워가 있지 않나. 나는 힐링 때 브로큰을 우리 팬캠을 보면서 그거 진짜 완전 힐링. 사실 그 Crazy Stupid Fun이라는 노래의 의미가 사실 그 밤에 좀 이탈하면서 즐기는 그런 내용이에요. 그래서 뭔가 하루가 끝나고 밤에 뭔가 그냥 자유를 얻고 놀러 가는 거야. 근데 하루 시작할 때 Someday when I find my girlfriend 뭔가 설렘을 안고 하루를 시작해. 와우 좋은데? 그럼 저희가 이제 어떻게든 카드를 얻었네요. 저희는 우선 마스킹 테이프. 오 이쁘죠? 때깔이 미쳤어요. 스티커. 야광 스티커도 있어요. 그리고 웨르펜.
저 이거 많이 쓸 것 같아요. 나도 이쁠 것 같아. 그리고 그냥 마커. 저희는 일단은 이 북과 카드를 마지막 게임에서 얻었고요. 저희도 마카를 얻었고요. 또 저희는 브라이 형을 갖고 있어요. 예! The best. 카이요. 그림을 진짜 잘 그려요. 감사합니다. 하지만 카드가 없죠. 그치만 카이가 저희 팀에 있죠. 오케이, 그러면 저희가 이제 꾸며보도록 하겠습니다. 볼까요? Let's go. 근데 우리 띵커가 약간 레드 앤 블루 하면 안 돼? 근데 일단 레드 앤 블루? 그게 좋아요. 맞지? 하트를 레드라고 막. Go go. 내가 좋아하는 색깔은 코발트 블루. 이름 되게 이쁜데? 와, 이 선물 받는 사람 진짜 이렇게 할까? 갑자기 좋아요. 지금 중간 현황 이렇게 앰플세먼과 브로큰 하트. Broken Heart. Broken Heart. Broken heart. Let's go. 사인. 거기는 우리 사인도 하자. 오케이 오케이. 저는 보라색으로 하겠습니다. 형이 그 보라색하고 전 초록색 할게요. 어때? 아, 너 잘했다. 팬분들의 희망이 될 별똥별도 귀여운. 저는 우유를 좋아하기 때문에 우유 스티커 하나. 오케이. 이분 안돼. 우와, 우와. This is good quality. 그러니까. 그리고 여기다 이제 각자 이거 넣는 거야. 저희부터 할까요? 저희는 이렇게 한번 커버를 꾸며봤습니다. 누가 그렸어요? 와 잘했다. 우와. Broken Yeah, heart. Broken Heart. 브라이언 형이 하트를 그리고 밴데이드를 그렸어요. 에이, 잘했다. 아, 밴데이드구나. 그리고 저희는 또 각자 카드도 있잖아요. 각자 카드를 소개 한번 해볼까요? 저는 사인하고 Broken Heart 했어. 좋아하는 그리고 색깔이요? 맞아요. 행운의 사인 카드를 만들었어요. 제가 좋아하는 초록색이랑 립 클로버. 저는 사인하고 제가 또 별명이 호랭이여가지고 여기 호랑이 그림 뒤에는 브로큰 하트 망간부 그 시그니처 숫자 있잖아요. 네, 하키 숫자. 저는 그 하키 숫자가 05여가지고 옆에다 05를 썼습니다. 좋아요. 와우. 이거 진짜 잘했어요. 승부가 이겼는데? 뭐야? 저는요 브로큰 하트를 크게 약간 명암 있게 쓰고 썸데이랑 크리스마스 쓰고 앰플센터 쓰고 위에 크게 제 사인을 했습니다. 진짜 아이디어 좋아. 근데 진짜 잘했다. 이렇게 열면 오. 앰플세먼은 이게 캠리 형이 그린 거고요. 제가 이거 토끼 스티커를 놓고 꾸며봤습니다. 마스킹 테이프 이렇게 지우가 해줬고. 예. 보면 또 저희 사인과 팀명이 적혀있어요. 그러니까 있고요. 그리고 막판에 야광 스티커를 이렇게 많이 붙여봤습니다. 있는 걸 다 활용하기 막판에 위해서. 한 5초 있었는데 다 떼어서 최대한 많이 붙여봤습니다. 만약에 밤인데 어둡고 포카 찾고 있는데 맞아 어디 갔지 하는데 그냥 불을 끄면 찾을 수 있어. 딱 glow in the dark 해서 쉽게 찾을 수 있을 거예요. 그래서 오늘 이렇게 저희 하면서 인터뷰도 해보고 이렇게 팬분들을 위해서 이렇게 북도 만들어봤는데 다들 어땠나요? 인터뷰나 이렇게 꾸미는 시간 뭐 게임 같은 거는 되게 팬분들과 간접적으로나마 소통할 수 있는 거였잖아요. 팬분들과 좀 더 가까워지고 소통이 되는 느낌이 들어가지고 너무 재밌었습니다. 저도 팬분들의 주로 어떤 생각을 하시는지 되게 궁금했는데 이렇게 약간 밸런스 게임을 통해서 팬분들이 이런 생각을 가지고 계시는구나라는 생각도 들어서 이런 기회들을 주셔서 감사합니다. 네, 저도 이번 활동을 통해서 뭔가 팬분들과 저희가 더 잘 알게 되는 기회가 되면 좋을 것 같고 받으신 분들은 잘 써주세요. 이쁘죠? 잘 모아주세요. 네, 저희 이렇게 오늘 재밌고 팬분들과 더 한층 가까워지는 시간을 보낸 것 같은데 다음에 또 좋은 기회로 찾아뵙겠습니다. 그럼 지금까지 엠버세원이었습니다. 감사합니다. 안녕. 바이. For more fun videos like this, don't forget to like and subscribe to